প্রিয় পটুয়াখালীবাসী, মাজার জিয়ারত করা সুন্নাহ। আমরা মাজার জিয়ারত করব, আল্লাহওয়ালাদের কবরে যাব, আমরা সেখানে যেয়ে সালাম দিব, দোয়া করব, নিজের জন্য করব, কবরে শুয়ে থাকা মাইয়েতের জন্য করব, পুরো মুসলিম উম্মার জন্য করব। মাজার পূজার সাথে ইসলামের কোনো সম্পর্ক আছে? সৈয়দনা আলীকে মদিনায় বিশ্বনবী পাঠালেন আর বললেন, যত উঁচু মাজার দেখো, ভেঙে মাটির সাথে গুঁড়িয়ে দাও। এজন্য কবরকে সিকিউরিটি দিতে হবে, কিন্তু গম্বুজ বানানো যাবে? লাল সালু দেয়া যাবে? মাজারে আগরবাতি দেয়া যাবে? মোমবাতি, মশারি? অনেক মাজারের উপরে লম্বা মশারি টাঙানো আছে না নাই? ওর বাবারে মশায় কামড়ায়, কত বড় ডাকাত। জামাতের খপ্পরে পড়বেন না, মৌদুদিবাদের খপ্পরে পড়বেন না, ধ্বংস হয়ে যাবেন। এই জামাত সাঈদী সাহেবকে ধ্বংস করেছে। জামাত ইসলামী আল্লাহর কোরআনের কসম খাইয়ে বলতেছি, বাতেল। এই চিৎকার, চিৎকারের দরকার নাই, বলেন, শুনেন। আহলে হাদিস আল্লাহর কসম খাইয়ে, কোরআনের কসম খাইয়ে বলতেছি, বাতেল। ইতারা আঁরা গই মরি ন গিয়ে? ইতারা ফাটাইয়ে দে কাফের। কাফেরে যাইয়েরে মুসলমানর তারিফ গরেদ্দে। কাফেরর কাছে কাফেরে কার তারিফ গরেদ্দে? আজিয়া মুসলমানর মুসলমানর বন্যায় গরের। মুসলমান অলে বড় নিয়ামত, আল্লাহর অলি অল। আজি অলি দেইন ন ফারের দে হদুন আছে? চাইরদিনে দেইন ন ফারের, চাল্লিশে দেইন ন ফারের, ছায়ালুড়ি দেইন ন ফারের, ছমাসি নমাসি বছরি দেইন ন ফারের, আল্লাহু রব্বি মুহাম্মদ নবী দেইন ন ফারের, মানুষ কেন আছিল ভালা আছিল ইয়ান দেইন ন ফারের, অনর কি নাম হয় যে, কবর তলকিন দেইন ন ফারের, কবর জিয়ারত দেইন ন ফারের। কিচ্ছু নাই। ওবা, তোঁয়ার ইসলামত কিছু নাই? ফুছার লই দিয়াই ওয়াবিত্তে। ও, তোঁয়ার ইসলামত কিছু নাই? হদে কিছু নাই দি ওয়ালে গেছে মুখো কইম না। এ মাথা ওয়া সহায়টাও কিছু নেই। এটাও কিছু নেই। কিরে ওটা আসালি কেনে? নাই, থর বেলিয়ে দুন মাথা আছে। আর তো নাই ন লাগে। একজনে এনে 10 জন আছে ফেলে দি। কি দিয়া আছস? হদে বিলেট দিয়ে দি। তো বিলেট দিয়ে ভূত অই ন যাই ন? ন ফরায় তোর মাথা ন ফরা? হদে আঁরার চামড়া ইন গন্ডারর চামড়া ডোলাডি কি ফরা ফরা। কিছু নাই ইসলামত। না তবরুক আছে, না ওরস আছে, না মিলাদ আছে, না কিয়াম আছে, না জিয়ারত আছে, না ফাতিহা আছে। কিছু আছে? তাহলে ইমাম শেরে বাংলা কেবলা কাবা হদ্দে, مر گیا ہے مردود، نہ ہے فاتحہ نہ درود۔ হদে তে মরদুদ মরি গিয়ে, তাহলে ফাতিহা দরুদ কিছু নাই। তাহলে সুন্নি বনো গই, সুন্নি বনিলি ইমান লই যাইত ফারিবে। সাইজ বাজি, হুজুরে হয় দে, দেইক্কো নি? কাফের অলে যাইয়েরে তারিফ গরেদ্দে কাফেরর কাছে, মুসলমানর আদব, আখলাক, চরিত্র, আদর্শ, রসুলর ভালোবাসা কি ধরনর, ইয়ানর তারিফ গইত্তে বাধ্য অই গিয়ে, সুবহানাল্লাহ। 1.5 লাখ তৈয়ার গইজ্জে সৈন্য। এ হলা ভাই? 2 লাখ। 2 লাখ অইয়েরে এর ভিতর ছটফট ছটফট গরে। হদে বেলা ডাইরেক্ট দিনর বেলা একদল যঅ রসুলর কাছে। আইস্যে একদল। অনে কি আল্লাহর রসুল না? হদে জি। হদে আঁরাত্তু তো অনরে রসুল মাইনতে মন ন কর। অনে মুহাম্মদ ইবনে আব্দুল্লাহ কও। হদে না, ইয়ান তো অসুবিধা ন। আঁই কি আব্দুল্লাহর বেটা নয় নে? আঁই কি যাগ্গো ফোয়া না? আঁত্তু বাফ আছে তো। অনরা যদি ইয়ান হইয়েরে খুশি অ, ইয়ান হঅ না। তে এহন কি হতা লইস্যে? ইয়ান মানে ফইল্যা আয়ামত ধাক্কা মারিল দি রসুলরে, মানে হিংসা গরি ফেলাইল দি। মানে, ইয়া কি কইবে, কইবে ন। হদে অনর লয় কইতাম ন, অনর লয় হতা কইতাম ঘৃণা লাগের। আঁরা ডঁর মাইনষর লয় হতা কই দি। ডঁর মানুষ অনে নয়, অনত্তু হনো ধন নাই, দৌলত নাই, কিছু নাই। তো ডঁর মানুষ হন, হদে আঁরার উগ্গো বড় মানুষ, ফইসাওয়ালা মানুষ, অনে দখল গরি ফেলাইয়ো। ইবার নাম অইদ্দে হযরতে ওসমান গনি। ইবারে দেও, আঁরা ইবার লয় বইয়েরে সংসদর মাঝে আলাপ গইজ্জুম দে, অনরা কি এই বছর হজ গরিত ফারিবেন, না ইত্তুন ফিরি যাইবেন? ইয়ান আলাপ গইজ্জুম দে ইবার লয়, অনর লয় ন। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবী কেন অজমত ধরিয়া? আঁর নবী হয় দে, ওসমান, ও ভাই কে? তোঁয়ারেও ইতারা তালাশ গরের। ডঁর মানুষ দিয়ো। ও যঅ না, ইতার লগে এক্কানা বইয়েরে ফয়সালা গরো। আঁরা ফয়সালা চাই, আঁরা কইজ্জা কেরেঙ্কারি ন চাই, আঁরা কাডাকাডি মারামারি। যঅ। হযরত ওমর ফারুক আজম হদ্দে, রসুল, আঁর থাকিল্লাই ওসমানরে দিতাম ডর লাগের। কিয়া? ইয়া রাসূলুল্লাহ, মক্কার গভর্নরে দিবো বুলি হইলে, হনো ওসমান ইতারার দলত ফিরি যাইবো নি? ইয়া রাসূলুল্লাহ, আঁত্তু ডর লাগের দে। এতল্লাই হইদ্দে ওসমানরে ন দিবেন। ওমর, তুঁই চিন্তা ন গইজ্জো, যেবে কলমা ফরিবার সমত একবার নবীর চেহারা মোবারক চাইয়ে, ইবে আর হনোদিন কোটি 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 ধন দিলেও এই ধন ইন চোগে দেইক্তো ন, সদা সর্বদা নুরুন নবীর চেহারার হতা মনত ফরিবো দে। ইয়ান আঁর বিশ্বাস, ইয়ান আঁর আকিদা যে আঁর উম্মতে আঁরে ফিছ দিতো ন, আঁর উম্মতে আঁরে। তাহলে উম্মতে নবীরে ফিছ দিত ফারে না? উন্দুরে ফারে দে, উন্দুরে। হনে ফারে দে? উন্দুরর কাম অইলদে ঘরর বেড়া কাডি ফেলন। তে নবীত্তে কত্ত উন্দুর আছে, ইন হামিশা ঘরর ভুতরে কাডাকাডি গরে। ফাতিহা নাই, দুরুদ নাই, মিলাদ নাই, কিয়াম নাই, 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 কিছু নাই। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। বদবখত মলউন অল, খোদা দুনিয়াত লানত তোরার, আখেরাত লানত। লানত ন অইলে মাইনষে ফির কেনে মারে? ও হনো মুরিদে ফির মারে না? এসব আষ্ট তরিকার খলিফা না? ইবারে মাইত্তে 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 হনদি ঘুমাই গেছে। শেষ পর্যন্ত দুনিয়াত্তুন বিদায় গরি দিল। ইয়া শুরু গইজ্জে দে ফইট্টে। মাইর চলের দে আজি 2-3 মাস। ইয়েনরে মারা শেষ অইলে মারিবো দে হডে? জিরিত আঁই হইয়ি দে না বাক্কাই। জিজ্জাওয়ালারে মারিবো দে বেলা। এগুন আখেরি জমানার দজ্জাল। উস্তাদ মারের দে বড় বড় উস্তাদ। ফীর মুর্শিদ মারের দে ইউনে। এতাল্লাই তো ইনে হইয়্যে, ইনর ফীর মুর্শিদ আনিলে হইতো, আমাদের সরকার যদি ক্ষমতায় আসে, এই দেশের সব মাজারগুলো লাইত্তে লাইত্তে ভেঙ্গে ফেলবো। ইবার নাম বাবুনগরী। হন নগরী? বউনগরী হই যায়, বউনগরী। ইতার বাড়ি অইয়্যে দে ভোজপুর, ভোজপুর। ফটিকছড়ি ভোজপুর এক্কান আছে দে, দজ্জালর জাগা। এই দজ্জালর জাগার মইধ্যে ইতে জনম নিয়্যে। ছোড কালে ইতার বাপ গেইয়ে গই, ঝাডা খাইয়ের বাপ। তে ইতার মায়ে ইতার বুকুত লই বড় বাড়িত আই ফেলাইয়ে দে বাবুনগর। মাইজভান্ডার দরবার শরীফর উত্তর দি কুম্ভরপাড়া ইয়ানরে বাবুনগর হয়। তে আঁর ইতে ডঁর অইয়্যে। বিয়া জরিবার সমত ইতে গম গরি বেডা। বুদ্ধি বেয়াগ্গুন আছে। ইতার মা বেয়াগ্গুন অশিক্ষিত, খোদা এত মানুষ শিক্ষিত আছিল না। ইতে আস্তে গরি ইতার নানার একমাত্র ফোয়া বুলি হই, মৌয়ালর সম্পত্তি বেয়াগ্গিন ইতার নামে জরিপ গরি ফেলাইয়্যে। এহন বউঅলর ফিডি দে হাটহাজারীর ওয়াবির মুলুইনে নিয়েরে। জবিনত যাবি, ওয়াবি দি ফিডাইয়্যুম। সে ফিডিলে ওয়াবি মুলুইনে নিয়ে লোয়া লোয়ায়, ধান হাডায় আবার ফিডা ফিডি গরে। ইন ওয়াবি আবার খাইছু। হাটহাজারীর মাদ্রাসাত ফুস মাস আইলে ফোয়া উগ্গা ন থাকে তো। বেগ্গুন ধান হাডাত যাইবো গই। আর 10টা বাজিলে যাইবো গই, বেগ্গুনে ঘরর ছাদ ঢালাই গরি ফেলে, জি ফাইয়্যে তাল ধরিতা। 20-30 খান জি ফাইয়্যে, বেগ্গুন ছাদ ঢালাই গইত্তো নিবো গই। এই কমবখত অলর খোদা দুনিয়াত লানত, আখেরাতত লানত। মুলই ফইত্তে আইস্যে। চাই যে আল্লাহর মাহবুব রসুল ধৈর্য ধরি থাইক্যে। তে ওসমান, তুই যঅ, ফয়সালা গরি। এডে ওসমান একদিন গেইয়ে গই ন আইয়ের, দুই দিন গেইয়ে গই ন আইয়ের, তিন দিন গেইয়ে গই আইজো ন আইয়ের। এন্দি সাহাবা অল গুজরি কাঁদি উইট্যে, ইয়া রাসূলুল্লাহ, আঁরা তো এহন হষ্ট ফাইর। কিল্লাই? হুজুর, আঁরাত্তু এক ফোঁডা ফানি নাই, না ফানি খাইয়্যুম, না উজু বানাইয়্যুম, না গোসল গইজ্জুম, না হাজত সাইজ্জুম। ইয়া রাসূলুল্লাহ, ফানির লাই বড় বেশি কষ্ট ফাইর। হুজুর, আজি এক জাগাত মাঝে কতদিন অবস্থান গইল্লাম, মশকর ফানি বিয়াগ্গিন শেষ অই গেইয়ে। যদি মেহেরবানি অয়, দয়া অয়, ও নবী, আঁরারে ফানি দান গরো। এ সাহাবা অলে ফানি কাত্তু খুইজ্জে দে? নবীত্তু। হন বা, কাত্তু খুইজ্জে দে? তই যদি নবীত্তু খুঁজন্নান শিরিক অইতো, তইলে নবী হইতো বা, আক্কল আক্কল, আঁত্তু ন খুঁইজ্জো, আল্লাত্তু খুঁজো, আল্লাত্তু খুঁজো। হইতো না ন হইতো? এবার তোরা শিরিকের ফতোয়া দস, দেখা যায় 24 ঘন্টা তিরির ফতোয়া। ঘরত যাইলে বউত্তু ফানি ন খুঁজিস। ঠান্ডা আইসে, বাড়ি খাবি না বিধি। শিরিক অইবো বউত্তু খুঁজিলে। চাইদে, হুজুর হইদে বা, ফানি বেশি দরকার অইয়ে, হুজুর দরকার অইয়ে। হইদে বা, বাসন ল, এক্কান বাসন। বর্তন এক্কান ল, লইয়ে। হইদে বা, তোঁয়ারার মশক্কুন এডিল্লা গরি গরি হাইত গরো তো, এক ফোঁড়া এক ফোঁড়া ফরক। তো এডিল্লা গরি হাইত গইজ্জে দে, ফোঁড়া দুই ফোঁড়া তিন ফোঁড়া ফত্তে ফত্তে, বাসন ইয়ান ফুরইয়ে। এলা হুজুরে হদ্দে, 1400 সাহাবা, ফানি খাইবাল্লাই তৈয়ারি লও, ফানি মশক ভরি ভরি লইবাল্লাই তৈয়ারি লও। সাহাবা, উগ্গা উঁড়ে সাত ডেক সাত ডেক ফানি খায় দে, এডিল্লা উঁড় অলরে ফানি খাবাইবাল্লাই তৈয়ারি লও। হুজুর যেত্তে হই ফেলার, কি আশ্চর্য, এলমে গায়েব ন দে, আইজো ফানি ন দে, কিন্তু তৈয়ারি লইতে হর, কেনে লিয়া? এবার আস্তে গরি যেত্তে বেগ্গুন তৈয়ারি অইল। হুজুরে বলে বর্তনর মইধ্যে ও ডুফু দে এডিল্লা, ডুফু দে এডিল্লা দিয়ে বোরাই, আঙ্গুল যেত্তে এডিল্লা বর্তনত বোরাই দিয়ে, সাঁ গরি ফানি দুঁর দিয়ে দে স্পিড, স্পিডর মাধ্যমে। ওই আঁরার শহরে বন্দরে ঝর্ণা হদুন নাই, ফানি মারে দে, ওই স্টেডিয়ামর ইন্দি যাইলে চাই। হ। আউট অফ স্টেডিয়ামর ইন্দি গেলে, জাদুঘর সাম্বদি গেলে দেইবে। ফানি মারত দে, এনে এনে বল খায়। ফঅরির মাঝে মারে দে, বিয়ার সময় ফঅরির মাঝে ফানি ছিটকে ন মারে, এডিল্লা ফানি বারের বলে রসুলত্তু। সাহাবা অলে পিপাসায় কাতর অই গেইয়ে তো, আমাতর মধ্যে খাওয়া শুরু গইজ্জে। খাইতে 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 1400 সাহাবা ফানি খাইয়েরে আসুদ অই গেইয়ে। মশক ভরি ফেলাইয়ে, এলা উঁড় অলরে ফানি খাবাই ফেলাইয়ে। এহনো ফানি বাইর অর। তো উগ্গুয়ার উগ্গুয়া হদ্দে, ভাই, আল্লাহ আর ফানি ন লাইবো বুলি ন হইস, আজিয়া নবীয়ে হতক্কান ফানি দে চাইয়ুম। এ ফানি বলে জমিনত ফরের। জমিন ভিজদে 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 এক রান ফইজ্জন্ত গিয়ে গই, এলা উরমিক্কা ফুইল্লে দে ফানি। মরুভূমি ফানি খায়, উরমিক্কা ফুলতে ফুলতে এক রান ফইজ্জন্ত গিয়ে। এলা গুরো গুরো বাতাস যেহেতু শুরু অইয়ে, এটা ঢেউ। বর্ষাকালে এটা ফানি বেশি অইলে ঢেউ ন মারে না, ঢেউ শুরু অইয়ে। হু গরি কাঁদি উইট্টে সাহাবা, নবী রে নবী, এতন ফইজ্জন্ত ফানি নিয়ামত আছিল, এহন কিল্লা ডল্লা দে ফানি, কিয়ামত অইবো। ও রসুল, অনর আঙ্গুল শরীফ এক্কেন তুলি ফেলন, আর ফানির দরকার নাই হইদ্দে নবীরে, বড় গরি হঅ, সুবহানাল্লাহ। ফানি এনে নিয়ামত। ইয়া রোজার সময় রুফ অই যাইবো গই দে, মারে, এক গলস শরবত খাইবাল্লাই ফলাই গরিবো দে, কেনে নে? নিয়ামত দে। কিন্তু 91ত্তুন যেত্তে বাঁশখালী কুতুবদিয়া ডলিয়েরে, আনোয়ারা ডলিয়েরে মাঝামাঝি থাই গেইয়ে, এত্তে কি নিয়ামত আছিল? এত্তে কি নিয়ামত? আর রসুল ডল্লা দে, আর রসুল ডল্লা দে, আঙ্গুল শরীফ তুলি ফেলাইতেন, হইদ্দে আর ফানির দরকার নাই। হুজুর বলে আস্তে গরি আঙ্গুল শরীফ তুলি ফেলি। তো হদ্দে রসুল, খোদার কসম গরি হইদ্দি, দুনিয়ার মাঝে বউত ডইল্লা ঠান্ডা ফানি খায়, কিন্তু আঁর নবী দিয়ে আজিয়ে ইনর মতো ঠান্ডা আর ন খাই। হুজুর, আঁরা বউত ডইল্লা মজাদার ফানি খাই, কিন্তু আঁর রসুলর আঙ্গুল শরীফত্তুন বাইরে দে এডইল্লা মজাদার ফানি আর হনোদিন। সাহাবা অলে কসম গরি হর, সহিহ বুখারীর হুদাইবিয়ার সন্ধির ঘটনার মধ্যে আছে নিয়া। আচ্ছা, ইন আঁরা ফরি দে না, ওয়াবি অলে ন ফরে? ন হন। ন হন মানে আফিন বিহারি কিতাব চঅ। শেরে বাংলা হুজুর হইদ্দিন আফিন বিহারি কিতাব চঅ। নবীর তারিফ আইবো দে ন হন দে। নবীর তারিফ গরন ফছন্দ ন গরে এক সেকেন্ডর লাইও। আর আল্লাহ হদ্দে তোরা যদি নবীর তারিফ গরস আঁই খুশি অইয়ুম। কিল্লা এতল্লা জিকরুল আম্বিয়ায়ে এবাদত। নবীর তারিফ গরন ইয়ান এবাদত। وذكر الصالحين كفارة। আজিয়া শরীফ সাব হুজুর, হযরত গোলাম রসুল হুজুরর প্রশংসা গইল্লে গুনাহ মাফ অইবো দে বলে হডিল্লে, সাবান দি গোসল গইল্লে শরীর ধইলে ফরিষ্কার অই যায়, গুনাহ বলে ঝরি যায়। এতাল্লাই অলি আল্লাহর তারিফ গরন ফরে। এই 11 শরীফ, 12 শরীফ ফরে দে, এডে সেজদা ফরে না, ন ফরে? এডে আমিন, আমিন। ইয়া আল্লাহ, ও কি উগ্গা ফরো না, ইয়া এলাহি। اپنی ذات کبریا کے واسطے، کھول دے دروازۂ رحمت گدا کے واسطے۔ হয় না, না হয়? ভাই অকল হদে আমিন, আমিন। তার মানে অলি আল্লাহর তারিফ যতক্ষণ চলের, এতক্ষণ গুনাহ আর মাফ অই যাইবো, বড় গরি কও সুবহানাল্লাহ। আরে গাউসিয়া শরীফ, 11 শরীফ তার ভাই অকল বইয়ে চার দোয়ানত ঘন্টার পর ঘন্টা, টেলিভিশনর হুন আইবে চাইবার লাই। ঘন্টার পর ঘন্টা। অনে মইল্লে বুঝিবে। আর আইয়েরে গাউসিয়া ফরিবার সময় ফাইতো না রে। আর টেলিভিশনে আর চাইত থাইতো ন। ফঅর মুড়ি জ্বলিবো দেনে গসর, গসর, গসর। সময় থাকতে আঁডো, দিন থাকতে বাড়ো। বুড়ো বুড়ি অলর হতা। যত ভালা কাম বেশ গরিত ফারো, এত ভালা কাম উজু যো। এই যে আঁর রসুলর নাম লইলে গম গরি চুমা হর, ইবা এবাদত, বড় গরি হও সুবহানাল্লাহ। ওয়াবি অলে কেন চুমা হইবে? হ্যাঁ? কি হয় দে? দোষ। না বলে কি দোষ ওডা? দোষ কি ওর? হ্যাঁ? গাইল দে দে? গাইল দে। সাতকাইন্না গেইলাম, সাতকাইন্না। সাতকাইন্না গেইলাম আদুনগর। একটা একটা 20টা মানুষ অইলো। কিয়া চুম দে? যেত্তে চুমর তারিফ গইজ্জি, অবাজি বেক্কুনে চুম হা শুরু গইজ্জে। তই হদে দেইক্কো বা, হুজুর ইবা হদ্দিন হত গম আঁরার মুলই অলে আঁরারে হইয়ে না কোনোদিন। তইলে দোষ অইয়ে মুলইর, দোষ কার? এই যারগো মুলই অইয়ে, গাইল দের বুলি হদ্দে না ইবারে? হ্যাঁ, ছাতা। আহা। সিদ্দিক আকবর বলে চুমা খার। সাইয়েদেনা বেলাল আজান দের, সিদ্দিক আকবর চুমা খার। তফসিরে জালালাইন শরীফ, সূরা আহজাব শরীফ, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। আয়াত ইবার মাতাহাতর মধ্যে, হাশিয়ার মধ্যে লিখ্যে আল্লামা জালালউদ্দিন মহল্লি। এদ্দুর লম্বা গরি। সিদ্দিক আকবর চুমা খার। তার হুজুর সাল্লাল্লাহু সিদ্দিক, তুঁই আঁরে ডাইরেক্ট দেখর, আঁর লগে বইয়েরে হানা হর, আঁরে কোলত নিয়েরে ঘুম নিয়র, তও আবার চুমা হর দে। হদে রসুল, আঁই কিল্লাই চুমা খাইর, ইয়ান আঁর নবী আঁত্তুন বেশি ন জানে না? তো লেখের দে, إن السائل بأعلم عن الموصول। হদে মৌসুলে সুয়াল গরেদ্দে ইবা আঁত্তুন, সায়েলে মৌসুলত্তুন বেশি জানে। সুয়াল যিবা গরের ইবা, যার কাছে গরের ইবাত্তুন বেশি জানে। الله ورسوله أعلم। বড় গরি হও সুবহানাল্লাহ। তার নবী জোয়াব দে, সিদ্দিক, আঁই বুঝিত ফাইজ্জি। একদিন তো আঁর উম্মত অলে এড়িল্লা ডাইরেক্ট আঁরে ফাইতো ন। আঁরে দেইক্তো ন এড়িল্লা ডাইরেক্ট। এতাল্লাই আজিয়া তুঁই এক্কান সুন্নত জারি গরি দিয়ো দে চুম খাইবার লাই। ওরে সোয়াইগ্য উম্মত অলে, আঁর নামর এড়িল্লা চুম খাই অইলে হইলজা ঠান্ডা গরিবো। তইলে নবীয়েও পছন্দ গইজ্জে, সিদ্দিক আকবরও কি গইজ্জে? তে ইয়ে নাজায়েজ হইবার লাই এনে এড়ামে কুলাইবো না? ইতারাত্তু তো হদিন লাঠি সোঁটা ছাড়া আর কিচ্ছু নাই। লাঠি সোঁটা ছাড়া আর কিচ্ছু আছে না? সাই কিতাব লইয়েরে কিয়ামত পর্যন্ত সুন্নি মৌলবি লই বইবো না? এই চকুত সুমা খাই দি লই, ফাতেহা লই, দুরুদ লই, মিলাদ লই, কিয়াম লই। এই বাঁশখালী বৈলছড়ি যেত্তে এডে ফাড়াই গরের, এই চরমোনাইর মুলই আইছিল, মুফতি আইছিল, চরমোনাই বাড়ি ফটিয়ে। তারপরে কিরাম কয় দে, মত্তর বড় সিদ্দিক কে, এমএলএ। দোনো জনে কি কয়? در حقیقت بات پوجا فاتحہ کر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ হে আল্লাহ, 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 আল্লাহ। তই খান বাদর বদিয়ামর সাব, মেয়র মাহমুদুল ইসলামর বাপ। হদে, তোরা আঁরা বাঙাল দে, আঁরা বাঙাল দে, তোরা তো জাত গালদি যেন মনে হয়, গায় গায় যর গই দি, আঁরা উনিলে অই দেরি। আঁরার বাপ দাদায় 14 গুষ্টি ফাতেহা গইজ্জে, তোরা দে নাজায়েজ হঅ। এ কথা আঁরা বাঙালর সামনে হদ্দে। সে উগ্গা মুলইর সামনে হইতে ফারিবি নি? হদ্দে মুলই ইবা হন, হদ্দে ইবা আর হদ্দে ইমাম শেরে বাংলা রে। ইবার সামনে হইতে ফারিবি না? হ্যাঁ, ফাইজ্জুম। আচ্ছা, আচ্ছা, ফাইজ্জুম। তইলে আগামী বৃহস্পতিবারে মুনাজারা। দিনর 12টায়। আঁই শেরে বাংলা তোরে ডাকিলে আইস্যুম, তুই আবি। ন দেয়, হুনো। হ্যাঁ, ঠিক আছে। ঠিক আছে? ঠিক আছে। দিয়ে শেরে বাংলা স্যার দাওয়াত। হুজুর দাওয়াত কবুল গইজ্জে, দিনর 12টায় বিলচর স্কুলর মাঠত। সাইদি, বুধবার দিন রাতিয়া খান বাহাদুর বদিয়ামর সাব ইবা এমএলএ ওয়া, ইবা হদ্দে তোরা ওয়াবি মুলই অল বেক্কুনে আঁর উডানত আবি আজি। আইস্যে, ভাত টাত খাবাইয়ে, হদ্দে একদল ওয়াবিও, একদল সুন্নিও। তোরা তোরা এক্কান মুনাজারা গর, হালিয়া শেরে বাংলার লই ফারিবি না ন ফারিবি, আঁই এক্কিনি চাই। তে মুনাজারা গত্তে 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 এক পর্যায়ে সুন্নি অলর হাছে ওয়াবি অল উডি গিয়ে। অথচ সুন্নি অইয়ে দে ওয়াবি, সুন্নি অইয়ে দে নাকি? তো হদ্দে, তোরা হালিয়া হাজার হাজার মাইনষর কল্লা খাবি দিয়ে রে। হদ্দে কিয়া? হদ্দে তোরা ফাইজ্জস না, সুন্নি অলর লই। হদ্দে ইন্দু আঁরার ফোয়া, হদ্দে বেডা বাজে কথা ন হঅ। একদিন সুন্নির লই ন ফারর, আজীবন সুন্নির লই ফারিবি? তোরা একদিনে সুন্নির লই ন ফারর, আজীবন সুন্নির লই ফারিবি না? বিচারে বলছ। না, ফাইজ্জুম। হদ্দে ফাঁসাফাঁসি গরো, দুধ আরো মহাত্তি। ঠিক আছে, কিতাব পত্র রাইখতে অইবো, চা গই, ফাতা টাতা ভাঙ্গি যার গই, হালিয়া মুনাজারা এসপি আইবো, চাইর থানার পুলিশ আইবো, ডাঙ্গা পুলিশ আইবো, আজারানি হালিয়া। আইস্যে, শেরে বাংলা হুজুরর হাছে ফাটাইয়ে দে দুইজনরে, হুজুর লই আইস্তো। হুজুরর হাছে একটা ফতোয়া ফরায়, হুজুর মুসলিম লীগ গইত্তো। এত পাকিস্তান আমলতে। এরে মানুষ যাইয়েরে টালাই দিতো। তো বাঁশখালীয়া মাইনষর তোরা এক্কানা শক্ত। হদ্দে হুজুর, আঁরারে বোতা দাদি জহরা দিতে ফারিবা নি? হদ্দে কি অইয়ে দে? হদ্দে তই অনে হুজুর 12টায় হাজিরি দনর কথা। ইয়া 11:30টা বাজে, হাজির দিয়ারিত বাজি গিয়ে গই। এই আধা ঘন্টা ফানিত জাসত গরি যাইয়েরে আঁরা বাঁশখালী ফৌঁছিত ফাইজ্জুম না। ওয়াবি অলে অনে অনে বিজয়ী ঘোষণা দি ফেলিবো না। ওটা কথা তো ঠিক। তই তোরা আর এক্কানা আগে ন হবি নি? আচ্ছা, দুইজনে দুয়া কিতাবর গাট্টি ল, লই। আর যদি আরেক পারবি নি? হদ্দে হুজুর, অনে দয়া গইল্লে ফাইজ্জুম ধরি। ইতারা হদ্দে হন বিচক্ষণ হুজুর, ওমর আলীর ঘাটত গিয়া আর হই ন পারে। আইতে দে। ওমর আলীর ঘাটত জাহাজত বসি, জাহাজ ন, নৌকো, নৌকো রে, সাম্মান, কেত, কোতি, ইঞ্জিল আলা ন। তখন ওটা সর দে, সর দে, সর দে, সর। হ্যাঁ। দি, বাক গরি ফানি এক বড় লই, মেলা দি। হদ্দে বা খিজির আলাইহিস সালাম সাগরর ভিতর চাইরটা ফানি বই থাইলে অইতো না। ও বা, আত্তে 12টা বাজে, মুনাজারা গরন ফরিবো, ফৌঁছাই দিও। ইতারাত্তে এত ঘুম আইস্যে বলে। এনে চোখ খুলি দেখের দে বাঁশখালী। আল্লাহু আকবার। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে সিরকুন! ইমাম শেরে বাংলা! উঠি গই। খান বাহাদুর বদিয়ামর সাব 500 মানুষ লইয়া রোজা লইতো আইস্যে হুজুররে। হদ্দে হুজুর, মুনাজারাত যাইয়ুম, আঁই দুয়া ভাত জোগাড় গইজ্জি, সাগরর বিভিন্ন মাছ দিয়েরে। বদিয়ামত, তুই আঁরে ভাত খাবাবি দে ন, তুই আঁরে বোতা দাদি জহরাই দিবি দে। আঁই আইস্যি দে মুনাজারা গইত্তাম, তুই আঁরে ভাত খাবাবি দে। গেইয়ে গই স্টেজত। গট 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 যাইয়েরে স্টেজত উঠি গই। এসপি টেসপি, পুলিশ টুলিশ বেগ্গুন আছে। খান বাহাদুর বদিয়ামর সাব যাইয়েরে উঠি গই স্টেজত। হদ্দে বা, তোঁয়ারাত্তুন হনে হনে মুনাজারা গরিবা আইয়ো। হুজুর বলে স্টেজর ডান্ডদি উডি, ঠেঙর উঅর ঠেং তুলি দি, সিগারেট ধরাইয়ে। এনে উন্দি আইস্যে দে হন, এমএলএ সিদ্দিক আইয়ো। স্টেজত উঠিও, হুজুরে ধুঁয়া বেয়াগ্গিন বলে ইতা তোঁরা বেড়া বেড়া মার। তে ইতা হদ্দে বা দেইক্কো নি হাজেরানে মজলিস, এডিল্যা গ্রুপ ফোয়াল্লাই কি মুনাজারা গইজ্জে মহাদুবা, দেইক্কো নি বা, ইন গ্রুপ ফোয়ার কিচ্ছু ন। হুজুরে হদ্দে ওডো, আঁর ডইল্যা গ্রুপ ন অইলে তোর ডইল্যা বলদ ইন চলাইবো হনে ওডো। তুই জোয়াব। খান বাহাদুর বদি আমার সাব হুজুর বুঝছি, বুঝছি, বুঝছি। সোয়াল হনে গরিবো, প্রশ্ন হনে গরিবো, উত্তর হনে দিবো? মতরবর সিদ্দিকে হদ্দে প্রশ্ন গইজ্জুম দে আঁই। হদ্দে লেখো, ইতে প্রশ্ন গরিবো, লেখো। আর জোয়াব দিম দে আঁই, শেরে বাংলা, লেখো। হদ্দে বালা লেখা অইয়ে না? হদ্দে অইয়ে। হদ্দে সোয়াল গরিবো দে কিল্লাই, জানিবার লাই তো? হদ্দে। তো জানিবার লাই যদি সোয়াল গরে, তইলে আঁই জোয়াব দিম না, না? হদ্দে। হদ্দে এই সময় আঁই উস্তাদ, ইতে কি? ছাত্র। তো উস্তাদ ছাত্র এক স্টেজত থাকে না, ইতারে গেট্টে নামো। ইতারে গেট্টে নামো। নামো ইতারে গেট্টে গেলে। খান বাহাদুর বদি আমার সাব, আচ্ছা হুজুর, আচ্ছা, বুঝছি, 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 থক, থক, থক। হদ্দে কি সোয়াল গরিবি, ফর, ফর। এ ফরদ্দে, এই গর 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 ফরি যার গুদি, হালিয়া রাতে হতা ভাঙ্গি যদি তো কিছু হইবাল্লাই হোশ ন কুলের। উদো ফরন লই দে, উদো ফরন লই দে। এনে ফত্তে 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 মাঝেদি ফিষ্টা উগ্গা ফালাই গিয়ে, হুজুর হদ্দে, "হেই, অফেন বিহারি কিতাব শোন। ফিষ্টা ফালাই দর দেখি।" এন হইতে ঠাস গরি কিতাব উদ্দা আতত্তুন ফরি গিয়ে। ইবার নাম অইলদে বেহেস্তি জিয়র। কিতাবর নাম কি? মাইয়ালার কিতাব দেখো তো মুনাজারা গইত্তে আইস্যস। উদো কিতাব ফরি গিয়ে দে না, শন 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 গইত্তে দে, স্টেজ পুরো ফিরে বিলে কথা। নার্ভাস অই গিয়ে দে এক কোড়াকে। অফেন বিহারি কিতাব শোন। লাস্টে খান বাহাদুর বদি আমার হদ্দে ইতে আর ফাইত্তো ন মুনাজারা গরি, তো ধরি লই যাইয়েরে, আর ডেরি ঘরত বাঁধিয়ে, নইলে পাবলিকে ফিট ফাড়ি ফেলিবো। ইবার নাম শেরে বাংলা। ইবার নাম শেরে বাংলা। ইবা হই গিয়ে দে তল্লাই, نامِ ناظم گر تو خواہی شیرِ بنگلہ بداں، منکرانِ اولیا را سیف بر بے گماں۔ হদ্দে ইয়া, আঁই শেরে বাংলা হইদ্দি, অলি আল্লাহর বিরুদ্ধে যদি তোরা লারস, তইলে আঁই খোলা তরবারি মনে গরিবি তোরার লাই। গসর, গসর, গসর কাটি ফেলাইয়ুম নে। نامِ ناظم گر تو خواہی شیرِ بنگلہ بداں، منکرانِ سنیا را سیف بر بے گماں۔ বড় গরি হও সুবহানাল্লাহ। তে অনরা ভাইগ্যিত্তে ন, হারা ভাইগ্যিত্তে সুন্নি অল। সুন্নি অলত্তে আদবর টাল। হনে অলি আল্লাহর বিরুদ্ধে তোরা ন লারে, নবীর বিরুদ্ধে তোরা ন লারে, হনে পীর মুর্শিদর বেইজ্জত ন গরে, বড় গরি হও সুবহানাল্লাহ। সুন্নি অল। ইনুর কিচ্ছু তারা দিবো। আরো বউত কিছু দিবো। এ ভাই, বেগ্গিন ভাই। দুশমনে রসুল। আল্লাহর নবী হয় দে, এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া আল্লাহর নবী হয় দে, ইতারা 2 লাখ অইলেও আঁরাত্তু ভয় নাই, ও ভয় নাই। ফানি হাবাই দিলু, ফানি সুদা গরি ফেলিল। আঁই ওয়াইজ ফরি ন যাই, ও ঠেল মেলিলেও ঘুরিয়েরে অদো তাই। ফানি ভরফুর। হুদাইবিয়ার ফার বলে ডুফি গিয়ে গই ভিতরে, গুনা গুনা ডুফি গিয়ে গই। সুবহানাল্লাহ। সরকার আলা হযরত হদ্দে, বেআক্কল অল, ওয়াবি অল, মওদুদি অল, তোরা আঁর নবীরে চিনস না? انگلیاں ہیں فیض پر، ٹوٹ پیاسے جھوم کر، ندیاں پنجاب رحمت کی جاری، واہ واہ۔ আলা হযরত হদ্দে, বাহ, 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 বাহ। আঁর নবী কেন নবী, যে নবীর আঙ্গুল শরীফত্তুন ফানি বাইর অইয়ে দে, 1400 সাহাবা হঅনর ফরে, উট গরু হঅনর ফরে, বেগ্গুনে লঅনর ফরে, আবারও হুদাইবিয়ার গুনা ফুরাই ফেলাইয়ে, কেন নবী আঁর নবী, বড় গরি হও সুবহানাল্লাহ। হনো মাইনষর দ্বারা ইয়ান কি সম্ভব অইবো না? তা আঁর ডইল্যা হদ্দে শরম ন লাগে? তোরা অলদি ফানি ফাইল্যি, কিন্তু তুই তো খাতি ন। ঠিক না বেঠিক? বউয়ে হইবো দে, আঁই বউত কান্দার দে কি, আঁর নেকর ডইল্যা কান্দা চাই ন দে। অলুর মাথা উগ্গা ফুছিয়েরে top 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 funny ফরের। আইজো কেনে ডাক্তর বাড়ি ন যে, এত্তর কান্দা আস। জিয়ারানা মরানা দি আইন্যো দে। ফঁচা গলা সই বেল্লাই, এবে ইহান না ডাকিব, ঠিক না বেঠিক? আর রসুলে পাকর আঙ্গুল দি ফানি বাইর অইলে, সাহাবায়ে খোদার কসম গরি হদ্দে, নবী, এই মজার ফানি কোনোদিন ন খাই, এই ঠান্ডা ফানি কোনোদিন। আঁর ডইল্যা কেনে হঅ, শরম ন লাগে নে? তুই চারগো বিয়া গরিতে পারবি শরীয়ত মজিম এক্কত্তরে। মরি গেলে ছাড়ি দিলে 11 গর, হনো ফিত্তি নেই। কিন্তু আল্লার রসুল 11 একসাথে। শরীয়তর কোরআন শরীফর আয়াতে বেয়া নবীল্লাই আইস্যে না তো, উম্মতল্লাই আইস্যে না, ঠিক না বেঠিক? নবীল্লাই যদি আইস্তো তো নবী কোরআনর বিরোধিতা ন করে না? নাউজুবিল্লাহ কও না। আঁর হতাগান বুঝি ন পারো ফাল্লা। আঁরা গরিতে যিন একসাথে হইব। ফাঁচ্চো যদি কেউ গরে, হদে এই চাইরুয়া অনে অনে তালাক অই যাইবো, কেউ ইতে কাফের অই গিয়ে, কোরআন ন মানে, তালাক দম্পতি ন অনে অনে তালাক অই গিয়ে, কারণ ইতে কাফের অই গিয়ে, বউ বেগ্গুন মুসলমান, বিয়া অনে অনে ভাঙি গিয়ে। তালাক দঅন ন ফরিবো। কিন্তু রসুল যে একসাথে 10-11 রাইক্যে, কোরআনর আয়াতে বে নবীল্লাই ন আইল কে? তইলে বুঝা যার দে নবী আঁরার ডইল্যা? আঁরার নামাজ ফাঁচ ওয়াক্ত ফরজ, নবীল্লাই ছ ওয়াক্ত ফরজ। তাহাজ্জুদ রসুলুল্লাহ ফরজ আছিল। আঁরাল্লাই টিয়া অইলে জাকাত দঅন ফরে, নবীত্তু হনো জাকাত? আঁর ডইল্যা, আঁর ডইল্যা হদ্দে গেছে। আচ্ছা, ইনে ফন্না ইন ফরিলে দিলে কইতো না কোনোদিন? এটা ফন্না নাই তো। এটা ফন্না নাই তো। এই চ, ডঁর অইলে হাদিসর মতন ফরাই দে। গুর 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 মতন ফরাই দে। উগ্গা হাদিসর তর্জমা ন ফরি, হাদিসর তর্জমা ফরাইলে, হয় বে সুন্নি অই যাইবো দে, ওয়াবির মুলই অলে ভালা বুঝে। তে তাহলে নাম দিয়ে দে দৌড়াই হাদিস। কি নাম দিয়ে দে? মানে দৌড়ি দৌড়ি জঙ্গল। এক হাজা দৌড়িলে আঁরা দৌড়া কই দি। বউত দৌড়া বেশি গেলাম পরে কিয়া কয় দে, ইবা তো ন খাই ন খাই বই যাইবো, বই গরি পিছে পিছে দৌড়ে, দৌড়ে এক্কানা বেশি গেলা দৌড়া দিবে। তো দৌড়ার কথা ফিরতে। দৌড়া। হাদিসর তর্জমা ফরন ফরিবো, বুঝন ফরিবো। রসুলে পাক ইবা কোনোদিন আঁরার ডইল্যা ন। শরীয়তত যেতিন হুকুম আছে, বেক্কিন উম্মতল্লাই, নবীল্লাই ন, ঠিক না বেঠিক? নবী অইলদে কোরআনর অ্যাড্রেস, বা নবীরে খেতাব গইজ্জে দে শুধু। হুজুর বলে, এই এবেলা ফানি টানি যেত্তে খাওয়া শেষ অইয়ে, সাদি আস্তে গরিয়েরে খবর আইস্যে দে, ওসমান জিন্নুরাইনরে জবো গরি দিয়ে, কতল গরি দিয়ে। হু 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 কাঁদের সাহাবা অল বেগ্গুন। কিরে বা, তোঁয়ারা কাইন্দা লাইগ্যো? হদ্দে রসুল, আঁরা মানা গইজ্জিলাম সাইয়েদেনা ওসমানরে ন দিবাল্লাই। এ ওসমানরে নিয়েরে তারা জবো গরি দিয়ে। হনে হইয়ে? হদ্দে খবর আইস্যে আঁরার কাছে। হদ্দে তই কেন অইবো? হদ্দে হুজুর, আঁরা এহন তৈয়ারি লই দি। আঁরা এবেলা, আঁরা মত ফাল্টাই ফেলাইয়ুম। আঁরা কাড়াকাড়ি গইজ্জুম, মারামারি গইজ্জুম। ওসমানর বদলা ন লইয়েরে মক্কা শরীফ ফেরত ন যাইয়ুম। হুজুর, আঁরা তৈয়ারি লই ফেলাইলাম। অনে কি হইবেন, হই ফেলন চাই। আঁর নবী হদ্দে, তোঁয়ারা বেগ্গুনে যদি বদলা লও, আঁই রসুলে লইতাম ন। সাহাবা অল, বে নবী, আঁরা বেগ্গুনে বদলা লইয়ুম, নবী লইতো ন, ঘটনা কি? হদ্দে রসুল, অনে কিল্লাই ন লইবেন? হদ্দে কিল্লাই লইতাম? বদরর যুদ্ধর সময় হজন বাইর অইলে, হজন ধাইলে। উহুদর সময় হজন বাইর অইলে, হজন ধাইলে। আজিয়া 2 লক্ষ কাফেরর কাছে আঁরে ঠেলি দি, বেগ্গুন ফিছত্তুন ধাইবাল্লাই নে? আসলে তো রসুলে জানে। ওসমানরে শহীদ গইজ্জে নে ন গরে, নবী জানে না জানে? তে হদ্দে রসুল, আঁরা ন ধাইয়ুম। হদ্দে কেন বুইজ্জো? হদ্দে তইলে হরিল্যা গইল্যে ন ধাইয়ুম ইয়ান অনে এডিল্যা হঅ। হদ্দে তইলে একজন একজন গরি আঁরা তরুর আত দিয়েরে তোঁয়ারা ইয়া গরো, ওয়াদা গরো। এক্কান আঁর আত, আর এক্কান ওসমানর আত। হন, এক্কান আঁর আত, আর এক্কান ওসমানর আত। চাই তোঁয়ারা আঁরা তরুর আত দি ধরি ধরি হঅ, ইয়া রাসূলুল্লাহ, অনর তরুর আত দিয়েরে বাইয়াত অইলাম, আঁরা ন যাইয়ুম, আঁরা ন ধাইয়ুম। এইল্যা বাইয়াত গরাতে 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 1400 বাইয়াত গরাইলো। কশত? 1400 বিয়াগ্গুন বাইত গরা শেষ অইয়্যে, ফইল্যা যিবা বাইত অইয়্যে, ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে আরেক্কানা আত মোবারক দেঅন না, আঁই ধইত্তাম কিল্লাই। অ নবী, খুদার কসম গরি হইদ্দি, যেত্তে অনর আতর রাখিলাম, আঁর চোগর ফর্দা খুলি গেইয়্যে, আঁই লামকান ফইজ্জন্ত দেখিলাম। چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ۔ আল্লাহ হদ্দে, জিবরিল, দৌর দে তো, আঁর তো আঁর বন্ধুর আতর উঅরে যাইতে মনে হর। ইয়াদুল্লাহি ফাওকা আইদিহিম। আল্লায় বলে কুদরতর আত রাইক্যে বুলি হইয়েরে কোরআন শরীফর আয়াত আইয়্যে। ইয়াদুল্লাহি ফাওকা আইদিহিম। হদ্দে ফইল্যা ওসমানর আত, ইয়ার ফর আঁর বন্ধুর আত, এহন আঁই খুদার কুদরতর আত রাখিলাম। আঁর তো মনে হদ্দে আঁর বন্ধুর লই আত্তান দিতাম, সুবহানাল্লাহ। কোরআন শরীফর আয়াত নয় নে? মহান। ইয়াদুল্লাহি ধরো, ইয়াদুল্লাহি ফাওকা আইদিহিম। এবার বাড়ি হডে? আবদ্দার বাড়ি হডে? বাঁশখালী ফইজ্জন্ত হডে? খারেজি নি? সালাত। ইয়াদুল্লাহি ফাওকা আইদিহিম। বন্ধুর আতর উঅর আঁর খুদার আত। তইলে এহন এই বাইত গরা শেষ অইয়্যে, সা গরি হযরত ওসমান আঁডি আঁডি আই ফেলাইয়্যে। এহন ওয়াহাবি অলে ফটো উগ্গা ন ফাইয়্যে এন্দি, ও বা, হতা তেড়িলে, তোঁয়ারার নবী বলে এলমে গায়েব জানে, ইতার নবী ন জানে, ইতার নবী ইবা ডামিশ। তোঁয়ারার নবী বলে এলমে গায়েব জানে, এই হযরত ওসমান উগ্গা জলজেয়াতা মানুষ, ইবা মরি গেইয়্যে বুলি হইয়েরে বদলা লইলে বাইত কিল্লাই গরাইয়্যে দে? ইবা ওয়াহাবি অলে ফট ফাইয়্যে দিয়া। তা আচ্ছা, ভালা অইয়্যে, নবী ন জানে দে, নাউজুবিল্লাহ, আঁরাও মানিলাম কিছুক্ষণর লাই নবী ন জানে। তা আল্লায়ও ন জানে, ওবা, ওসমান জিন্দা আছে না মরি গেইয়্যে আল্লায় জানে না ন জানে? তে তোরা আল্লায় তো হদ্দে আঁর আত্তান রাখিলাম আঁর বন্ধুর আতর উঅর, বড় গরি হঅ সুবহানাল্লাহ। ইয়া হডে যাবি? তাইলে আঁরার সামনে আইস্তো। ওই চার দোয়ানো, চার দোয়ানো বাঙাল ভোটকা দিয়ে, বাঙাল ভোটকা দিয়ে। চার দোয়ানো, চার দোয়ানো ভোটকা দিয়ে। আল্লার রসুল আগত্তুন জানে দে উসমানর বদলা লন ফইত্তো না, ইবা জিন্দা আছে। আঁর নবী শুধু বদলা ইয়ান বাইত গরাই দি কিল্লাই জানো নি? কিয়ামত ফইজ্জন্ত ফীর হডে ফাইলে, মুরিদ হডে ফাইলে, বাইত হডে ফাইলে, হডে ফাইলে প্রশ্ন গইল্লে, তহন বলে দলিল অইবো দে বাইতুর রিদওয়ান। অর্থাৎ রসুলে বাইত গরাই দিয়ে নাম অইয়্যে দে বাইতুর রিদওয়ান। ইয়ার ফর ফর আইস্যে দে বাইতে খেলাফত, ইয়ার ফর ফর আইস্যে দে বাইতে তরিকত। আজি তইলে স্পষ্ট অইয়্যে দে বাইত হডে ফাইলে। কোরআন শরীফর আয়াত তো বাইত। তাইলে যারাত্তু ফীর নাই, ইতার ফীর শয়তান। কিয়ামতর মাঠত খোদায় ডাকিবো দে ফীরর ফিছদি। ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। এই মুরিদ অল, আফন আফন ফীরর ফিছদি আইয়েরে এডে তাম্বু তলে আয়। হক্কানি রব্বানি মুর্শিদর লাই বলে এক্কান এক্কান তাম্বু অইবো। তে হদুগুনে বলে গল্লি গল্লি আঁডের, কিরে তোরা গল্লি গল্লি আঁডর কা? হদে আঁরা ফীর ন ধরি দুনিয়াত, তইলে এডে হনো মিক্কা জাগা ন ফাইর। হদে তো আজি অইলে উগ্গা ফীর ধরি ফেলাইছ না। হদে বেখন, হদে শয়তানেরই। শয়তানর ফীর ধরি ফেলা। তে শয়তানর জাগা হডে? হদে জাহান্নামত। তে মুরিদর জাগা। এতল্লাই ফীর ধরি ফেলাইয়্যো। আমুরিদ্দা ফোয়া অইলে শয়তান শিয়ার অয়। বুড়া বুড়ি হইয়্যে দে, এত ফোয়াল্লাই বউ আনিলি। 3 দিন ফইজ্জন্ত বউরে এদ্দে স্বামীরে ঢাকে যাইতো ন দিতা। বুড়া বুড়ি মা অলে বাছা বিছা গইত্তো দে, মেয়ে বউ হনো শরীর ন ভাঙনি, হনো ফাকনি। 3 দিন ভর বাছা বিছা গইত্তো। দেখে দে মাইয়াফোয়া ফবিত্র আছে। তহন হদে এলা আঁর ফীরর ফোয়ারে ঢাকি লই গিয়্যো, ফীররে ঢাকি লই গিয়্যো। তারারে এক্কানা মুরিদ গরাই দও, তারারে এক্কানা তওবা গরাই দও, মুরিদ গরাই দও। এই মুরিদ গরাই দিলে ফোয়াছা ইন শুদ্ধ অয়, ইন ফুট গাড়ি আরো ব্যারিস্টার অই যায়গই। আর আমুরিদ্দা ফোয়াছা অইলে ইউন মাস্টর আষ্টুয়া গালা দিলে টা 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 গরি। দুনিয়াত্তুন আদব আখলাক বেয়াগ্গিন গেইয়ে গই দে। হায়া শরম বেয়াগ্গিন এত্তা আছিল দিয়া আছে না? এক্কান হতা হই, ফুরানা হতা। বুড়া বুড়ি অলত্তু মনত আছে, বেয়াগ্গুনত্তু মনত থাইকতো ন। এত্তে উগ্গুয়া বউ আনিলি, ইবা ফালকি ভুতর গরিয়েরে, উগ্গুয়া দাদি নানির লই দিতু, ইবারে সাইডদি ফালকিরে গেরবাল দি ফেলাইতো। উডানত টানিয়েরে হার অল রাখি সরি যাইতো গই। ফালকি ভুতরত্তুন সাইডদি দাইজ্জা দি অইলেও গেরবাল দি, ইবারে হোলো ভুতর লইয়েরে ঘরত গলাই। এনে ও, ঘরত গলাই গলাই এবারে ফিরা হনো নিয়ে গই। এডে উগ্গুয়া সেরাক ধরাই দি, গুরা ফোয়ালে বসাইয়ুম, বসাইয়ুম হদ্দে। তই আত্মীয় স্বজন আইলি, কিনি গরি মুখখান দেখাইলি। এবে ইতারা 10 টিঁয়া দিতো, 500 টিঁয়া দিতো। বেচারিত্তে এদুন টিঁয়া, শাড়ির হোলর মাঝে। ফুইসা টাল অই গিয়ে গই। আষাঢ় শ্রাবণ মাইস্যে জামাইয়ে বউ বউ হাঁদের। তে বউ ফুছার লদ্দে না হাইনতে গেলে গই। হদ্দে দুয়া আলর গরু আছিল, বেচিয়েরে তোঁয়ারে আনিলাম সোনার রুয়া দিয়েরে। এহন মাইস্যে জ্বালা ফেলাই দের, ভাত দুয়া কেনগরি হাইয়ুম, আঁই উগ্গুয়া গরু চরাইত ন ফারি। বউ হদ্দে চিন্তা ন গইজ্জুম, আঁর মুখ চঅনির টিঁয়া 300 আছে, দুয়া ফাইবা গরু, উগ্গুয়া 150 টিঁয়ার দরে, যাইয়েরে একবারে গেছে নেমি কালার বল লই আইয়ো জোড়া। তইলে আর তেরো বউর মুখ চাতে পয়সা দিনে না। ইয়া তোঁয়ার মাঝে 20,000 টিঁয়া দি আজ আঁই উদ্দা গরি ফেলাই, যদি বেয়াগ্গুনে তোরা চাইছে যদি সারে ন দে কেন দে। সারে ন দে কেন দে। তে দুনিয়াত হায়া শরম বেগ্গিন গেইয়ে গই দে। এতাল্লাই নতুন ফোয়া চাবার খোয়াইশ অইতো ন। তে এতাল্লাই হইদ্দে, বায়াতে তরিকত আঁরাত্তে আছে সুন্নি অলত্তে। ওয়াবি অলত্তে হনো বায়াতে ফীর মুরিদ নাই। এই বড় গরি উডিয়েরে আজিলিক্কা মাদানি, বাতাসির ফোয়া। ইতা হদ্দে আঁইও খলিফা। তই সব হদ্দে আঁইও খলিফা। হ তরিকার হদ্দে আঁই আষ্ট তরিকার খলিফা। মারি আম্মা। মুরিদ একবার হর মুরিদ দেতে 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 জুতা মাইরতে মাইরতে গাড়ি পর্যন্ত বাই ফেলার। তোর ভন্ড অলর কথা ফইত্তাম। ভন্ডামি বউত গইল্লে ওডা ন গরিস। তোরাত্তে নাই হতে কিচ্ছু নাই। ভন্ডামি বাদ দে গই। তোরারে দুনিয়ায় চিন্নি, মাইয়াফোয়াও চিন্নি। মাইনষরে গুরা গুরা ফোয়ান ধরি ধরি হেফজখানা দে, এ আবাসলে ধরি ধরি বদমাশি গরে তারার ফোয়াগুলো। প্রত্যেকদিন ঝাড়া জুতা দিয়েরে মাইয়াফোয়া পর্যন্ত বাইজ্জের। তোরা নমাজে তোরা ন বাঁচে কা? কোরআন শরীফত আয়াতত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। খুতবার মইধ্যে ফত্যি শুক্রবার আছে, নিশ্চয় নিশ্চয় ইমানদারে নমাজ ফইল্লে ইবারে আল্লাহ ফাহশাত্তুন বাঁচায়, গুনাত্তুন বাঁচায়, শয়তানিত্তুন বাঁচায়, চুরি ডাকাতিত্তুন বাঁচায়, বদমাশিত্তুন বাঁচায়। তোরারে ন বাঁচায় কা? ইমান নাই দে, তাইলে তোরার নমাজত হনো বরকত নাই। ইমান নাই দে নমাজত হনো। এতাল্লাই হদে বেকার দি। তোরারে দেখাই দিম দে, লেন্ডা গরি ফেলিম তোরারে। তোরারে দেখাই দিম দে, তোরা বদমাশি ফেলাই দিবি যা। নবী মান গই, অলি আল্লাহ মান গই, ইজ্জত দুনিয়াতও পাবি, আখেরাতও পাবি। আল্লাহ তো হইয়ে উলিল আমরি মিনকুম। তোঁয়ারা সমাজর সর্দার মানিবে, মেম্বার মানিবে, নেতা মানিবে, তোঁয়ারার এমপি মানিবে, মিনিস্টার মানিবে, কিন্তু আল্লাহ হইয়ে উলিল আমরি মিনকুম। হনা ও উলিল আমরি, উপরস্থ নেতা আল্লাহ মানিলে এ দেশত হনো সৌন্দর্য আছে না? তো তোঁয়ারা তো ন মানো। গায়ে গায়ে ডর, গায়ে গায়ে ডর। এনে কিছু অইয়ে ন অইয়ে, এনে সর্বদার ফীর, ইতার নাম কি? সর্বদার ফীর? দে বেটা, গা, ওই বরিশালত্তুন সর্বদার ফীর, ইবার নাম কি? ফজল্য, ফজল্য। একবার আওয়ামী লীগর ফোয়ালে ঠুস অই, দাঁত ঝারি ফেলি দে রক্ত, আর, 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 আর। আগে দে আচ্ছা আওয়ামী লীগর ফোয়া ঠুসি অই তা কাবিল কইল। হদে ন মাইজ্জে দে আওয়ামী লীগর ফোয়া, কিন্তু ফেরেস্তায় দিয়ে দে 28 ঠুমা। রক্ত দি বেড়া বেড়া ফরের। ইতা হদে এজিদ রহমতুল্লাহ আলাইহি, তিনি হাফেজে কোরআন ছিলেন, হাফেজে হাদিস ছিলেন, তিনি তাহাজ্জুদ গুজার ছিলেন। এজিদ রহমতুল্লাহ আলাইহি 100 রাকাত নফল নামাজ পড়তেন। এই আওয়ামী লীগর ফোয়ার আতিয়ান একবারে গালি একবারে ঠাস গরি মারি পড়ে গেল। এই সরকার মূল্যবান সরকার। দুশমনে রসুলরে ফিডি ফেলে সরকার ইবা ছাড়া আর হনো উফায় নাই। সালাতু ইয়া। শাপলা চত্বরত গেইল তো। হদুন মইজ্জে খোদায় জানে। 6 মাস বাদে ট্রাকে ওই কেরেঙে উল্ডদ্দে ফাদ্দে হল্লা বেগুন, হল্লা বেগুন। এক করে কি? শয়তান। সায়ার সুন্নি মৌলভী অলে হনোদিন গাড়ি ভাঙ্গি দিলে দলিল আছে? দোয়ান ভাঙ্গি দিলে দলিল আছে? হনো মাইনষরে ফিট্টি ফিট্টি রাস্তাত মারি ফেলাই দিলে দলিল আছে? তোরা নুরুল ইসলাম ফারুকীরে জহরাই দিয়েছ ওডা। সলফি হলফি হই, এডে আত বাঁধইন্যা অল। ইন বলে সলফি হলফি। আত বাঁধো দে এডে। মাইয়াফোয়ার ডইল। তাই না? ইতার নাম কি বলে? জহর নায়ক। আঁই নাম দিয়ে দিন নুনু নায়ক। শয়তান হইয়া। কিন্তু ইহুদি নাসারাত্তুন মোটা অঙ্কর টেঁয়া লই ঠাস গরি হই ফেলে। আর নইলে শবে বরাতর দিন বলে এবাদত ন গরি বেশ্যাখানাত ফরি থাকান উত্তম। এডিল্লা হনোদিন মুসলমানে হইত ফারে না। এ ভন্ড দে, ইউন বেগুন ভন্ড দে জানিয়েরে, তোঁয়ারার ফোয়া যে কেউ যে যারগই, তোঁয়ারা মা বাফ এক্কানা খেয়াল ন রাখো না? মা বাফত্তু খেয়াল গরন ফরে দে ফুত, আঁরার বাফ দাদায় যিয়ান গইজ্জে ইয়ানর উত্তে আইস, নুয়া নুয়া হনো মুলুর ওয়াই ন উনিস, আঁরার বাফ দাদায় হইয়ে দে, 4 দিনে গরিবেল্লাই, চাল্লিশে গরিবেল্লাই, ছাইয়া লুডি দিবেল্লাই, কবর জিয়ারত গরিবেল্লাই, কবর তলকিন গরিবেল্লাই, বুড়া বুড়ি দেলি সালাম গরিবেল্লাই, অ ফুত, ওরস গরিবেল্লাই, ফাতিহা গরিবেল্লাই, অলি আল্লাহ জিয়ারত গরিবেল্লাই, এই ইনে আঁরাল্লাই নিয়ামত। অ ফুত, আর হনো জাগ্গো মুলুর ওয়াই ন উনিস। দরকার আছে না নাই? তহন বলে সৈয়দনা ওসমানরে ফুছাইল্লা দে, ওসমান, তারা কি হইয়ে? হদ্দে হুজুর, এই বেয়াদব অলে যে শব্দ হইয়ে, শব্দ ইউন আঁর গালদি বাইর গইত্তাম ন, তবে আঁই রাজ সাক্ষী আছি, অনর ফক্ষে একজন লেখইন্যা দঅক, ইতারার ফক্ষে একজন লেখইন্যা দঅক। আজি এক্কান চুক্তি অক। তই হুজুরে হদ্দে, আঁর ফক্ষে লেখিবো দে মৌলা আলী শেরে খোদা। হনে লেখিবো দে? আর ইতারার ইন্দি লেখিবো দে ইবনে শরজিল। ইতারার ইন্দি লেখিবো দে, ইবার নাম ইবনে শরজিল। লেখো। দোনোজন লেখা শুরু গইল্লো, দাবি দেও দাবি। তহন তারা দাবি উত্থাপন গইল্লো দে, অনরা হতায় হতায় বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ, বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ। অনরা বিসমিল্লাহ, বিসমিল্লাহ হঅদে আঁরা সইজ্য গরি ন ফারি, আল্লাহর নাম লইলে আঁরা সইজ্য গরি ন ফারি। অনরাত্তে আজিয়েত্তুন বিসমিল্লাহ সংসদত্তুন ক্যান্সেল গরি দঅন ফরিবো। তই আঁরা মাইন্যুম দে। হুজুরে হদ্দে, মৌলা আলী, লেখো, আজিয়েত্তুন বিসমিল্লাহ হইতাম ন। মৌলা আলী হদ্দে, অবুক, অবুক, আঁর নবী কি মানি লদ্দে রে? অ রসুল, অনে আঁরে হইন দে 100-র বল আছে। আঁই 100-র বল বেগ্গিনে 2 লক্ষ কাফেরর উদ্দি চালাইয়ুম দে। অনে আঁরে এজাজত দেও না। আঁই ফাইত্তাম ন লেখিত। আলী, আঁই হইদ্দি তুঁই লেখো না। তুঁই আঁর উঅর আস্তা রাখো। আঁই হইদ্দি তুঁই লেখো, আঁরা আজিয়েত্তুন আর বিসমিল্লাহ হইতাম ন। দিয়ে। 2 নম্বর কি হঅ? হঅ, 2 নম্বর অইয়ে দে, অনরা এই বছর হজত যাইত ফাইত্তা ন। ইয়ান আঁরার দাবি। এই বছর এহরামর হঅর ফিন্দে দি ইন লই, তোঁয়ারার হাদিয়া লই, ঘরত যাইবা গই, মদিনা শরীফ। আইয়েদ্দে বছর তোঁয়ারা হজত আইলে, আঁরার ফক্ষত্তুন হনো বাধা থাইকতো ন। আঁর নবী হদ্দে, আলী লেখো, এডিল্লা লেখো। ইবা হদ্দে, মারে মা, আঁর হুজুরে ইন কিল্লা মানি লদ্দে, তলোয়ার ইয়ান হডে চালাইয়ুম দে আঁই। আঁরে হতিক্কিন বল দিয়ে খোদায়। শাহে মুর্দা শেরে বিজদা কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী সাইফ ইল্লা জুলফিকার। সালাতুন ইয়া। সাইডে লেখি। আরেক্কান হঅ, হদ্দে আরেক্কান অইয়ে দে, অনে আজিয়েত্তুন মুহাম্মদ রাসূলুল্লাহ লেখিত ফাইত্তান ন। আজিয়েত্তুন লেখিবান দে মুহাম্মদ ইবনে আব্দুল্লাহ। মৌলা আলীরে হদ্দে লেখো, এনে ঠাস গরি কলম বলে মেলা মাইজ্জে, আলী গুস্সা উইট্টে দে, ডাব্বত্তুন তলোয়ার খুলি ফেলাইয়ে, নবীরে এবার এজাজত দঅ, আঁই 2 লক্ষ বেগ্গুন হাডি ফেলাইয়ুম দে। আঁর নবীর নামর উদ্দি যদি হলম চালায়, কিয়ামত ফইজ্জন্ত দল উগ্গা বাইর অইবো দে আহলে সুন্নত বুলি হই। এই নবীর নাম লেখি লেখি হাডি দিবো, নাম লেখি লেখি হাডি দিবো। ইয়া ন গরন না, ইয়া দল উগ্গা বাইর অইয়ে দে হদে লা ইলাহা ইল্লাল্লাহ উঅরদি লেখা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ নিচেদি লেখা। ইল্লাল্লাহ, ইল্লাল্লাহ 200 বার, আল্লাহু, আল্লাহু 200 বার, মুহাম্মাদুর রাসূলুল্লাহ, দরুদ শরীফ 200 বার, দি না ন দে? এতল্লাই পীর মুর্শিদ ধইল্লে হইজ্জা ইয়ান তাজা অয় দে এরি। পীর মুর্শিদ ধইল্লে। সাইদে বাজি, হুজুরে হদে, আলী, তুঁই লেখো না, ইক্কা দে আঁরে দেখো, আঁই লেখি। মুহাম্মদ রাসূলুল্লাহ হাডি দিলাম। আঁই মুহাম্মদ ইবনে আব্দুল্লাহ, অসুবিধা নাই, আঁর তো বাফ আছে। চলো, এলা যাই গই। তা আলী হাঁদের, গুজরি গুজরি হাঁদের। আল্লাহ হদে, এই জিবরিল দুঁর দে, মাওলা আলী হাঁদের দে, আঁই সইজ্য গরি ন ফারি। ইয়া কাফের অলে আজিয়া গরিলে বেয়াদব্যা, বেয়াদব্যা গরি হতা হইলি। আঁর বন্ধু আজমত দরিয়া দে বেগ্গিন মানি লইয়ে দে। আগামী হালিয়া কি অইবো নবী জানে দে মানি লইয়ে দে। যারে আঁর আলী হাঁদের দে সইজ্য গরি ন ফারির। إنا فتحنا لك فتحا مبينا। আঁই মুসলমানরে কিয়ামত ফইজ্জন্তর লাই কামিয়াবি দান গইল্লাম। মক্কা শরীফ ইয়ান কিয়ামত ফইজ্জন্তর লাই মুসলমানরে রেজিস্ট্রি কবলা দি ফেলাইলাম। সূরা ফাতাহ, إنا فتحنا لك فتحا مبينا। খুশি অইয়েরে বেগ্গুন মদিনা শরীফ আইস্যে। ও তোঁয়ারা ঘর দুয়ারে যাও গই, আইদ্দে বছর আঁরা হজত যাইয়ুম। ন যার, হাঁদের বেগ্গুন, কিরে বা হাঁইনতে গেলে? হদে হুজুর গেলাম দে, আল্লাহর ঘর তোয়াফ গইত্তাম, সাফা মারওয়া সই গইত্তাম, আল্লাহর ঘর চাইরোদি তোয়াফ গইল্লে, জমজমর ফানি হাইলি, হজরে আসওয়াদে চুম দিলি, সাফা মারওয়া সই গইল্লি, ও রাসূল, গুনাহ ন থাকে, গুনাহ মাফ অই যায় গই, কিন্তু ন ফাইল্লাম কে, সুযোগ ন ফাইল্লাম কা? এন হইতে আঁর খোদায় হদে জিবরিল দেইক্কোন না, সাহাবা অলে আইজো নবী ন চিনে, কাবা ঘররে চুম দিলে গুনাহ মাফ অয়, কাবা ঘরর চাইরোদি ঘুরিলে গুনাহ মাফ অয়, আর কাবার কাবা আঁর বন্ধুরে চাইতে আইলে গুনাহ মাফ ন অয় নে? যাইয়েরে হঅ, ليغفر لك الله ما تقدم من ذنبك وما تأخر। আঁর বন্ধুর সমস্ত বন্ধুর উম্মতর গুনাহ মাফ গরি দিলাম। لك أي ذنب أمتك। ইবা তফসিরে তলে লেখা আছে, নবী গুনাহ ন গরে, নবীর গুনার হতা ন আইয়্যে দি। সাহাবায় গুনাহ মাফর হতা হইয়্যে, তাইলে সাহাবার গুনাহ মাফর হতা হইয়্যে। তফসিরর মইধ্যে أي ذنب أمتك হইয়্যে। আর ওয়াহাবি অলে হদ্দে, নবীও আমাদের মতো কবিরা গুনাহ করে থাকেন, না হয় এখানে নবীর গুনাহ মাফ করার কথা বলা হয়েছে কেন? ইনে ফন্না বুঝে না ইয়া? আচ্ছা, বুঝিবো কত্তুন, হাদ্দে হদিন ডাইলর ফানি। ওরা ইন্দি মাইনষে উজু বানাইত ফারিবো, এডে বিরিয়ানি অইবো না। টাকা বলে যাবে। আর 9 মাসে তো উসল লই। আর দুসরে ফোসা ফোসা ডাইলর ফানি খা তো, গাম্মা গাম্মা বলে খা। হদ্দে ওটা পাখানার পিছে কচু উডিলি নি, কে বল দে না, ইনতে না বলে। দেয় না বলে যে কেউ না। গুরা কচুরে এত বল দে, ঠেমা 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 অই থাকে। তা গুরা কচুর দরে কি পাখানার পিছে তুমি যে লক্ষ্মী কথা খাইতে বলে। এতল্লাই ইন বলি যে কিন্তু ফোসা গরতে, ফেরেস্তায় ফিডি ফেললে সুযোগ করে ফেললে। আল্লাহ কবুল গরুক, আমিন হঅ। আল্লাহ আঁরারে নবী চিনিবার তৌফিক দঅক, হায়াতে তৈয়বা দান গরুক, আঁরা বেগ্গুনর আশা পূরণ গরুক। হযরত ইমাম শরীফ সাহেব হুজুরর ওরস আতে যদি ন অইতো, হযরত গোলাম রসুলর ওরস যদি ন অইতো, একটা ইমানদার এডে আইস্তো না? এই মজলিসত আজিয়া দোয়া গইল্লে কবুল ন অইবো? বেগ্গুন নেককার মানুষ, কি সুন্দর ঈদ ফরব অইয়্যে। আঁর ভাই জমির সাহেব অনরারে লইয়েরে আজি এডে বিজলি বাত্তি গইল্লো, কি সুন্দর গরি শরীফ সাহেব হুজুরর মাজার জিয়ারত চলের, হযরত গোলাম রসুলর কদমত চুম্মা খায়। অনরারে হইজ্জে, অলি আল্লাহ অলর ওরস ইয়ান গইল্লে, আল্লায় অনরারে ঠাডার বিজলিত্তুন বাঁচাইবো। আল্লায় অনরার বিড়ার মাঝে সোনার ঘর, সোনার বাড়ি গরি দিবো, ফুজ্জিরে মানুষ গরি দিবো। অনরা দুনিয়াতও শান্তি পাইবান, আখেরাতও শান্তি পাইবান। ফত্যি বছর ইয়ান গরনর দরকার আছে না নাই? আত তুলি হঅ, আত তুলি হঅ। ফত্যি বছর গরিবা না? আঁই টিঁয়া ন লইয়ুম, চাঁদা ন লইয়ুম। এনে অনরা যে যেদ্দুর ফারর দুন দিয়েরে ফত্যি বছর গরিবা না? আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক। ওবা, আঁর ভাই, আঁর নেতাজিরে কিনি দুইয়ার হতা হইতে দঅ, তারপরে ইয়া নবী হই মুনাজাত গরি দিম। ইবা 2 ঘন্টা বই থাইক্কে হোদা, আঁরার মাহফিল উনিবল্লাই। দুইয়ার ন হইবো? আচ্ছা, আচ্ছা, তইলে আবার জানি, ইয়া নবী হনে হইবো দে? অনে যঅ, অনে যঅ, দুর দঅ, দুর দঅ, দি যঅ, দি যঅ, দুর দঅ। ইয়া নবী হঅ। ইয়া নবী হঅ চাই, আঁর নবীরে সালাম দঅ। يا نبي سلام عليك। يا حبيب سيدي يا رسول الله، উম্মতের কান্ডারি নবী, ইয়া হাবিবাল্লাহ। কানে শুনিলাম সোনার মদিনা, চোখে দেখিবার নসিব হলো না। ইয়া রাসূলুল্লাহ, নিয়ে যান সোনার মদিনা, নিয়ে যান রওজা মদিনা, আশিকদের মনে মানে না। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। মদিনার অলি গলিতে কান্দি যে গজল গাহিয়ে, ডেকে দঅ রওজা মদিনা, ইয়া রাসূলুল্লাহ, ডেকে দঅ রওজা মদিনা, ইয়া রাসূলুল্লাহ, নুরানি চেহারা দেখায়া, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। মুস্তাফা জানে রহমত ফেলা সালাম, মুস্তাফা জানে রহমত শমে বজমে হেদায়ত ফেলা, গৌসে আজম ইমামত কা ونوکا، غوث اعظم امامت کا، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم خواجہ خواجگان، خواجہ غریب نواز، چودھویں پیر کوٹی آقا طیب شہباز، سیدی حضرت قبلہ طاہر صابر شاہ، عاشق مصطفیٰ غازی شیر بنگلہ، سیدی حضرت قبلہ حافظ مولانا غلام رسول شاہ، سیدی حضرت قبلہ شریف شاہ، سیدی حضرت قبلہ حافظ مولانا رمضان علی شاہ، سیدی حضرت قبلہ شاہ امانت، شہنشاہ عدالت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام۔ خواجہ خواجگان خواجہ سیدی حضرت قبلہ شاہ محسن اولیاء، شمس الاولیاء حضرت قبلہ کانو شاہ، سیدی حضرت قبلہ رشید شاہ، امام اہل سنت پہلا، تو سلام مصطفیٰ۔ شمع بزم، اے خدا کے لاڈلے پیارے رسول، یہ سلامی آج جانا ہو قبول، مدینے کے ساتھ لاکھوں سلام، مدینے کے ساتھ سلام، مدینے کے ساتھ بے حد سلام، بلغ العلا۔